นั้นเนาะ ปี้น้องเขาเจ้าใจ๋ดีใจ๋บาน ก็ยกมือไหว้ยังสาธุการ ตี้เปิ้นมีงานสรงน้ำตางเจ้า ตั้งใจ๋เอาในวันนี้แล้ว สรงน้ำพระธาตุเป๋นงานประจ๋ำปี๋ เป๋นของดีของปี้น้องจาวบ้าน องค์พระธาตุแดงทองของเจ้าปี้น้อง สายกะล่องสักการะปู๋จา ว่าเป๋นของดีแต๊ตังนักหนา ผู้นำหัวเวียงสามาเมินดังนี้ วันนี้วันดีได้มานั่งปอง ป้อแม่ปี้น้องเปิ้นก็มากั๋นหลาย ตังเจ้าตังนายหลายจองหลายบ้าน จาก ส.สุนทรก็ได้มานั่งฮ้อง สายผู้ทองวันนี้วันดี บ่ถามตางไปมันจ้างผิดผี บ่ถามตางหนีจากแป้เมืองแป้บ้าน จะได้ยอมือสามองค์คำหน่อเต้า ศาสนาพุทธบริสุทธิ์ผ่องใส เฮาเป๋นเจ้าไทยยึดไว้เฮือมัน ปี้น้องวงศาเอาอาจารย์จันทร์ มาต้องศาลามีก๋านทำบุญ ว่าเจ้าปี้น้องบ่ถอยบ่หด หวังเอากุศลผลบุญไปหน้า อันนี้แล้วก๋างศรัทธาท่านไป งานประจ๋ำปี๋นี้ยังนักหลาย พร้อมจิตพร้อมใจ๋ศรัทธาในบ้าน ท่านพระครูก็ติ๊กอย่างนั้น บ่ได้ต้องศาลาแป๋งใจ๋เฮืองาม วัดลูกกะแต่งไว้ได้พร้อมใจ๋กั๋น ตั้งใจ๋วางด้วยไปดังอั้น ตั้งบ่เป๋นหยังในวันคำ ว่าท่านพระครูตัดเป๋นหัวใจ๋ก๋าน พร้อมผู้จัดผู้นำยังหัวหน้าบ้าน ว่าป้อกำนันชนวิทย์ท่านจันทร์ สายผู้สร้างสุทธิลาหน่อนาย ว่าป้อนายกเนียนนันตานักหนา สลีครูบาก็เป๋นเก๊าเป๋นเงา พร้อมนำหัวบ้านเฮาว่าทุกคนเป๋นเก๊า ว่าพระครูเจ้านี้ยังนักหนา มาได้พร้อมใจ๋กั๋นเนาะ นังนิรันดร์เจ้า พระสงฆ์ในวันนี้เล่า ต๋นท่านเจ้าละมีจิตศรัทธา พัฒนาก่อนหน้านี้ยังนักหนา ตี้ได้ตั้งใจ๋มาพร้อมต๋าพร้อมหน้า ลุงป้าน้าอาเหมือนกั๋นนั้นแล้ว พร้อมปี้พร้อมน้องบ้านน้ำมั่วทุกคน มีงานกุศลตวยกั๋นเน่อเจ้า ป้อบ้านแม่บ้านทุกคนนั้นเล่า ต่างก็เป๋นเก๊าจักสายอวาน จะสรงน้ำพระธาตุเป๋นงานประจ๋ำปี๋ เป๋นของดีกู้จองกู้บ้าน ตึงบ่ละหื้อหมองอันใดก็แล้ว ท่านพระครูนี่เป๋นหัวใจ๋ก๋าน พร้อมคณะกรรมก๋านในจองในบ้าน พระครูจันทกิจสุนทรท่านจันทร์ สายกู้สร้างเจ้าคณะตำบล และพระสงฆ์คน นี้ยังหนักหนา สลีครูบาก็เป๋นเก๊าเป๋นเงา จ้างซอละหมู่เฮาจะขอสานก้ามน้อง พระพัฒนาก๋านนี้ยังหนักหนา นมัสก๋านยังพระธาตุเน่อเจ้า เพราะปี้น้องวงศ์วานบ้านน้ำมวกนั้นเล่า เป๋นเก๊าเป๋นเงายกยื่นยอดาน เปิ้นได้จัดงานแล้วยังจัดก๋านนมัสก๋าน พระธาตุจอมจอง พระธาตุแดนทองของเฮานี้แล้ว วันนี้วันดี วันนี้วันงาม เปิ้นได้กิ๋นตานตวยกั๋นเน่อเจ้า วันพูกแจ้งมาแล้วยังต๋อนเจ๊า พระสงฆ์องค์เจ้าจะหยาดน้ำเวนตาน จะได้ตานกุ๊กเข้าแล้วยังจังหัน บุญกิ๋นบุญตานก้อยยังเจ้าข้า จะอุทิศไปหาตวยกั๋นพร่ำพร้อม วันตี้ 3 แต่ตะกะนักหนา เป๋นวันตางดาหนอนึ่งนี้ต้านเจ้า วันตี้ 4 วันพูกแต่เล่า ปี้น้องเขาเจ้าจะสรงน้ำแถมกำ สรงน้ำพระธาตุนี้ยังพร้อมกั๋น เอากุศลผลตานตวยกั๋นเน่อเจ้า ตึงเปิ้นตึงเฮาปากั๋นมาลุ่มหลง มีอันพร่ำพร้อมเจ้าน้อยตุ้มใจ๋ ได้สาได้ไหว้ตวยกั๋นเน่อเจ้า เปิ้นจะเอาของปู๋จายังถวายแต่เล่า พระธาตุองค์เก่าสลียอดาน ขอบคุณเน่อเจ้าแม่เลี้ยงนักหนา มีจิตเมตต๋าเอากล้วยมาหื้อ ขอบคุณหลายๆ เน่อเจ้าแม่เลี้ยง งานนี้งานประจ๋ำปี๋ บุญนาบุญเลียปี้น้องในบ้าน บ่ตกสาเลก็บ่เตสะลาง ปี้น้องในบ้านพร้อมกั๋นทุกคน ตกแต่งพระธาตุสวยงามนักหนา บ่ไหนละก็งามเนาะ ดังนี้ต้านเจ้า เป๋นกุศลผลบุญของเฮาแต๊แล้ว เปิ้นมากั๋นนัก ตึงแม่ฮ้างนางสาว เจ้าแม่จีดอกเอามาหลายคนเน่อเจ้า วันพูกตกมาแล้วยังต๋อนเจ๊า แม่บ้านละจะฟ้อนถวายยอดาน วันนี้จ้างซอได้มานั่งก๋างผาม มาลำดับลำพันสรงน้ำถาดแก้ว เป๋นสายเป๋นแนวต่อไปปี้น้อง เจิญปี้เจิญน้องอยู่ตังนอกเหนือใจ๋ เจิญมาตังในเพ่เน่อต้านเจ้า มาผ่อจ้างซอในวันนี้ เฮาเจิญนั่งนี่แน่เจ้า เจิญปากั๋นมา เจ้าว่าปี้น้องนี่ยังนักหนา มูลศรัทธาบ้านเหนือบ้านใต้ หลังจากเข้าใจ๋เจิญมาเจ้าเจ้า เจิญปี้เจิญน้องเข้ามาตังใน จะไปอยู่หยังไก๋ คนมาไก๋ๆ มาฟ้อนตวยกั๋นเนาะเจ้าต้านไทย เจ้าจีเอียงไทยฟ้อนถวายยอดาน ว่าฟ้อนเอาโจ้ เขาจะฟ้อนเอาหมาน ฟ้อนถวายยอดาน พระธาตุจอมทอง พระธาตุแดนทองของเจ้าปี้น้อง เป๋นว่าแลเนาะ ก็ก๋ายเป๋นซอเป๋นระบำฟ้อนแฮง เ